రాష్ట్ర విభజన సందర్భంలో అనంతపురం జిల్లాకు సూపర్ స్పెషాలిటీ హాస్పిటల్ని కేంద్ర ప్రభుత్వం మంజూరు చేసింది. గత తెలుగుదేశం ప్రభుత్వం నుండి కూడా 150 కోట్ల రూపాయలు ఆ నిధులు మంజూరు చేసి ఆ పనులన్నీ కూడా పూర్తి అయిపోయినాయి. 75 కోట్ల రూపాయలు కేవలం భవన నిర్మాణాలకే ఖర్చు చేసింది. మరి ఇలాంటి కరోనా విపత్తు పరిస్థితుల్లో అనంతపురం టౌన్లో సూపర్ స్పెషాలిటీ హాస్పిటల్ని ప్రారంభించి దాన్ని పనిచేయిస్తే వందలు వేల మంది జిల్లా నలుమూలల నుంచి వచ్చిన పేషెంట్లందరికీ అన్ని రకాల చికిత్సలు అందించడానికి సూపర్ స్పెషాలిటీ హాస్పిటల్ ఉపయోగపడుతుంది. కొత్త ప్రభుత్వం అధికారంలోకి వచ్చి సంవత్సరం దాటిపోయింది. అయినప్పటికీ కూడా మరి ఇంతవరకు దాన్ని ప్రారంభించలేకపోయినారు. దానికి ఏదన్నా అవసరమైన అరాకొరా నిధులు ఉంటే కూడా నిధులు మంజూరు చేయలేకపోయినారంటే కేవలము రాష్ట్ర ప్రభుత్వం నిర్లక్ష్యం మాత్రమే దాంట్లో కనిపిస్తుంది. కేంద్ర ప్రభుత్వం నిధులిచ్చి రాష్ట్ర ప్రభుత్వం కూడా నిధులిచ్చి ఆ పనులన్నీ పూర్తి చేసి సూపర్ స్పెషాలిటీ హాస్పిటల్ భవన నిర్మాణాలన్నీ కంప్లీట్ అయిపోయి 1 ఏడాది అయిపోయింది. మరి మీరు అధికారంలోకి వచ్చిన తర్వాత కేవలం ప్రారంభించేదానికి కూడా మీకు చేత కాదా? మరి ఈరోజు ఆ యొక్క సూపర్ స్పెషాలిటీ హాస్పిటల్ అనంతపురం టౌన్లో పనిచేస్తూ ఉంటే మరి మొత్తము ఎంతో వేల మంది ప్రాణాలు కాపాడేదానికి ఆ సూపర్ స్పెషాలిటీ హాస్పిటల్ పనికి వచ్చేది. ఇలాంటి విపత్కర సమయాల్లో క్యాన్సర్ కానీ, టీబీ కానీ, లేకపోతే రకరకాల గుండె జబ్బులు కానీ, మూత్రపిండాల వ్యాధులు కానీ, మరి జ్వరాలు కానీ, అన్ని రకాల వ్యాధులకి సూపర్ స్పెషాలిటీ హాస్పిటల్ కావాలని మనం పోరాడి సాధించుకున్నాము. ఆ సూపర్ స్పెషాలిటీ హాస్పిటల్కి ఇప్పుడు ఉన్నటువంటి భయంకరమైన విపత్కర పరిస్థితుల్లో కరోనా మహమ్మారి విజృంభిస్తున్న తరుణంలో అనంతపురంలో ఈ సూపర్ స్పెషాలిటీ హాస్పిటల్ ప్రారంభించుకోవడం అనేది చాలా దారుణమైన విషయం. ఇది రాష్ట్ర ప్రభుత్వం యొక్క నిర్లక్ష్యం వల్ల, జిల్లా ప్రజాప్రతినిధుల నిర్లక్ష్యం వల్ల మన హాస్పిటల్ ప్రారంభానికి నోచుకోలేదు. కనీసం ఇప్పటికైనా కూడా ఆ సూపర్ స్పెషాలిటీ హాస్పిటల్ని పునఃప్రారంభించి తక్షణమే అందరికీ వైద్యం అందించాలని చెప్పి కోరుతా ఉన్నాము. అక్కడ సూపర్ స్పెషాలిటీ హాస్పిటల్లో అన్ని రకాల వైద్యం చేసేదానికి అన్ని రకాల రోగులకి చికిత్స అందిస్తే గవర్నమెంట్ హాస్పిటల్ అనంతపురంలో మరి కరోనా పేషెంట్లు పెట్టండి. ఇక్కడేమో కరోనా పేషెంట్లు గవర్నమెంట్ హాస్పిటల్ పెట్టి ఇతర వ్యాధులు ఉన్నటువంటి వాళ్ళకి ఎక్కడా చికిత్సలు లేకుండా చేసి వాళ్ళ ప్రాణాలు గాలిలో కలిసిపోయే విధంగా చేస్తూ ఉన్నారు. కాబట్టి గవర్నమెంట్ హాస్పిటల్ కరోనా వ్యాధులకి ఉపయోగించుకుంటే, కరోనా పేషెంట్కి ఉపయోగించుకుంటే ఈ యొక్క సూపర్ స్పెషాలిటీ హాస్పిటల్ జిల్లా నలుమూల నుంచి ఇతరేతర వ్యాధులతో వచ్చేటువంటి ప్రజలందరికీ ప్రాణాలు కాపాడడానికి ఉపయోగపడుతుంది. అందుకని యుద్ధ ప్రాతిపదిక పైన అనంతపురం సూపర్ స్పెషాలిటీ హాస్పిటల్ ప్రారంభించాలని ప్రభుత్వం పైన ఒత్తిడి తెచ్చేదానికి సిపిఐ పార్టీగా మేము అన్ని చోట్ల ఈరోజు దీక్షలు చేపట్టాము. మరలా ఈ విషయంలో ప్రభుత్వం మీద నిర్లక్ష్యం వహిస్తే పెద్ద ఎత్తున ఆందోళన చేసి ప్రభుత్వం దగ్గర మరి ఈ యొక్క సూపర్ స్పెషాలిటీ హాస్పిటల్ ప్రారంభించేదాకా పోరాడాల్సి వస్తుందని రాష్ట్ర ప్రభుత్వాన్ని హెచ్చరిస్తా ఉంది.